ความจริงบทหนึ่งที่ผมประสบ หรือผมได้ศึกษา เล่าเรียนมา ปฏิบัติมา จะนำมาเล่าให้ฟัง ทุกคนหนีไม่พ้น หนึ่ง เกิดมาแล้วต้องตาย แน่นอนที่สุดคนตาย สอง พูดสั้นๆ สิ่งที่เฮาที่ประสบก่อนที่เฮาจะหมดลมหายใจนี่ครับ สิ่งนั้นต้องปรากฏซะก่อน เมื่อสิ่งนั้นบ่ปรากฏแล้ว เฮาจิบ่ฮู้จัก เฮาจิบ่ฮู้จัก เฮาจิไปด้วยความมืดหรือจิไปด้วยความเห็นแจ้ง ถ้าจิไปด้วยความเห็นแจ้งนั้น อย่าเกียจคร้าน อย่าท้อถอย ต้องทำความรู้สึกตัวให้มากๆ ถ้าหากผู้ใดเกียจคร้าน ผู้ใดท้อถอยแล้ว อ่อนแอแล้ว จะไม่ทันได้รู้ จะไม่ทันได้เห็น แต่ก็ต้องประสบ นี่สัจจะคือของจริงแท้ จะหมดลมหายใจ แต่เฮาเคยว่ากัน เคยได้ยินครูบาอาจารย์ว่า คนใดมีกิเลสตายแล้วเกิดตื่ม เพิ่นว่า คนใดบ่มีกิเลสตายแล้วบ่เกิดตื่ม ไปนิพพาน เพิ่นว่าจั่งซั้น เฮาบ่เข้าใจ เฮาบ่เข้าใจ เพราะว่าเฮาบ่มีเด้ แต่มันมี สิ่งนั้นบ่ทันปรากฏ สิ่งนั้นบ่ทันแสดง เมื่อสิ่งนั้นปรากฏ สิ่งนั้นแสดงออกมาแล้ว เฮารู้เอง เห็นเอง เข้าใจเอง เพิ่นว่า วิราคะ ความเบื่อหน่ายคลายกำหนัด เฮาเว้าซื่อๆ เด้หมู่น่ะ ต่อเมื่อเฮาฮู้จักพู้นเด้ มันจะมาเป็นวิราคะแท้ๆ เด้ครับ อันเฮาเว้าวิราคะ โอ้ มันเว้าซื่อๆ เด้ครับ ความเบื่อหน่ายคลายกำหนัด มันบ่เบื่อ มันจิเบื่อจั่งใด เมื่อเฮาเห็น เฮาเป็น เฮามี เฮารู้แล้วนี่ล่ะ นี่แหละวิราคะ ความเบื่อหน่ายคลายกำหนัดจริงๆ ผมก็เลยเปรียบเอาไว้ อย่างที่เฮาว่าพระพุทธเจ้าตัดผมครั้งเดียวนี่ อาการเกิดดับอันนี้ แต่ทุกคนทุกคนก็จริง ผมเลยสมมุติให้เอาเชือกไนลอนเฮานี่ มัดเสานั้นเสานี้ หรือหลักนั้นหลักนี้ มัดเข่งๆ ตึงๆ แล้วตัดตรงกลาง ปั๊ก ขาดแล้วปุ๊บ มันสะเด็นเข้า มันสะท้อนเข้าอกหลักของไผของมัน มันจิเป็นจั่งซั้นล่ะ มันจะเข้าสู่สภาพของมันจั่งซั้นล่ะ อันนี้แหละ พระพุทธเจ้าตัดผมครั้งเดียวนะครับ ผมพระพุทธเจ้าบ่ยาวขึ้นจักเทื่อ คาดสองข้อมือตามเดิมว่าซั่น เว้าซื่อๆ เด้ บ่มีผมในศีรษะเด้ครับ พระพุทธเจ้าตัดเสื้อมันขาด แต่บ่ได้ตัดมันดอก มันเป็นเอง นี่แหละจึงจะฮู้จักว่าหลักคำสอนของพระพุทธเจ้าทั้งหมดเลย มันจะมารวมอยู่จุดนี้ ถ้าหากเฮาบ่ได้มารวมจุดนี้แล้ว คือว่าเฮายังบ่รู้ความหมาย การเจริญสติ การเจริญสมาธิ การเจริญปัญญานั้นจิสงสัยครับ ถ้าเฮามาถึงจุดนี้แล้ว บ่มีความบกพร่อง บ่มีความสงสัย